ธรรมะสั่งสอนเรียบร้อยดี กฎหมายก็บ่ต้องมี ก็เรียบร้อย คันธรรมะเฮาสอนบ่ได้ บ่เป็นพื้นจากนี้ เขาต้องจับไปเฆี่ยน ทางกฎหมายติดตาราง ลงโทษอย่างร้ายแรง เอาไปยิงตาย ทางโลกเป็นจั่งซั้น ทางธรรมเฮาค่อยพูดกันไปเรื่อยๆ ตายของคนในโลกนี่ ปืนยิงตุ้มมันเห็นหมดทุกคน ตายทั้งพระวินัย ทั้งพระเงียบ ตายอยู่ในห้องผู้เดียวก็ได้ ตายหันใจอยู่ บัดพระพงษ์แห่งตายได้ไวนี่ เอาขนมไปกินอยู่ในกุฏิก็ได้ ธรรมะเป็นจั่งซั้น กฎหมายบ้านเมือง คันคนบ่เห็นเนี่ยบ่บาป กฎหมายพระพุทธเจ้ารักษาหมู่เฮานี่ เห็นก็บาป บ่เห็นก็บาป มันสิยังเหลือหลายปานใด เห็นจั่งบาป บ่เห็นบ่บาป อันเหตุบ่เกิดมาแล้วมันบ่เป็น อย่างผมสืบสวนว่า เป็นหยังท่านจะปกปิดเอาไว้ อาย อายมันสิบ่เฮ็ดหยัง มันสิบ่ให้ไผฮู้จัก จั่งซี้มันยังอมอยู่ได้ มันความเห็นเพียงแค่นี้ มันก็เป็นอาชีพความบวชในพระพุทธศาสนา อาชีพแต่ก่อนผมคิดว่าเป็นพระเล็กเณรน้อย ผมคิดว่าอาชีพเนี่ยมันสิมีจำพวกหนึ่งต่างหากเว้ย มันสิเป็นหยังบ่ฮู้จัก ว่าซุมื้อมันบ่ทันมีอาชีพ อาชีพแท้ๆ นั่น จักมันสิเป็นจั่งใด บ่ฮู้จักอาชีพ บัดเบิ่งไปเบิ่งมา เบิ่งไป เรียนอยู่ก็บ่ฮู้จักหรอก มาปฏิบัติในใจของเฮา ค่อยฮู้จักไป ฮู้จักไป ยิ่งได้ดื่มรสธรรมะของพระพุทธเจ้าไป ยิ่งละเอียดสุขุมเข้าไปเรื่อยๆ อาชีพแม่นพวกหมู่เฮานี้ว่าได๋ บัดหาใดมันทำบาป คิดสกปรกลามกขึ้น มันบ่อาย มันเป็นอาชีพทั้งนั้น มันนอกศาสนาทั้งนั้น คิดสกปรกลามกขึ้นในใจเจ้าของแล้วก็ไปทำจั่งซั้น มันเป็นอาชีพ เฮ็ดแล้วก็บ่แก้ตัว บ่แก้ตัวเจ้าของ ดีใจอยู่ว่าคันครูบาอาจารย์หมู่ฝูงบ่เห็นดอก บ่เป็นหยัง คิดให้แน่ ความเป็นจริง ความดี ความชั่วสิปิดแน่นบ่ได้ ให้พากันเข้าใจ แม่นสิไปทำอยู่ผู้เดียวก็บ่มี ปิดบ่ได้ ธรรมะความจริงต้องเปิดอยู่ทุกเวลา ถ้าว่าคันหมู่บ่เห็นแล้วก็แล้ว บ่เป็นหยังนะ มันบ่ได้เป็นจั่งซั้น ความจริง มันบ่ได้ทำ มันก็จริงโดยการบ่ได้ทำ มันได้ทำ มันก็จริงเพราะการกระทำ มันสิไปไสพ้น มันบ่พ้นดอก พระผู้ใดเณรผู้ใดถ้าเฮ็ดอิหยังลง อยากเฮ็ดผิด ความอยากเฮ็ดผิดคือความสกปรกลามกเกิดขึ้นในใจของเฮานะ คันสิไปทำสิ่งนั้นก็ฮู้อยู่ว่ามันผิด แต่ระวังหมู่สิเห็นเนี่ย ครูบาอาจารย์สิฮู้เท่านั้น คันอยู่ที่ลับครูบาอาจารย์บ่เห็นนำ หมู่บ่เห็นนำเนี่ย เฮ็ดโลด กระทำสิ่งเหล่านั้นโลด นี่ มันโง่ที่สุด คันมันเป็นจั่งซั้น มันหาความบริสุทธิ์บ่ได้ คิดว่าความปกปิดมันสิมีอยู่ในโลก พระพุทธเจ้าเป็นผู้รู้ทั้งหลาย ท่านบอกว่ามันบ่มีเรื่องปกปิด ทำดีมันก็ดีอยู่หั่นน่ะ ทำชั่วก็ชั่วอยู่หั่น บ่ต้องเมินมองดูผู้ใดผู้หนึ่งเลย ถ้าเราพิจารณาดีแล้ว ฉะนั้นเพิ่นจึงบ่ค่อยซ่านินทากับสรรเสริญ มันเป็นของโลก นินทาสรรเสริญ ลาภยศสรรเสริญ เป็นของโลก เป็นของโลกนี่ก็ตาคนเห็น หูคนได้ยิน หูคนก็บ่คือหูพระ ตาคนก็บ่คือตาพระ ตาคนคันชอบใจแล้วมันก็ว่าดี ผิดมันบ่ว่า ผิดจากความจริงมันบ่ว่า ว่าแต่มันชอบใจมันก็ว่าดี หูได้ยินเสียง มันม่วน มันไพเราะ มันก็เข้าใจว่าถูกใจของมันน่ะ มันก็ว่าเสียงนั่นดี เนี่ย แม้นมันผิดอยู่ มันก็ว่าดีอยู่ นี่จำพวกโลกเป็นอย่างไร ความสรรเสริญเยินยอ ความนินทา กาเรต่างๆ พระพุทธเจ้าเพิ่นข้าม อันนี้มันเป็นจิตคนที่หมกมุ่นอยู่ในโลก โลกธรรมแปด เป็นโลกธรรมที่ เป็นธรรมที่ธรรมะครอบใจสัตว์โลกอยู่ เมื่อมันครอบใจสัตว์โลก สัตว์โลกย่อมเป็นไปตามธรรมนั้น มีลาภก็ดีใจ เสียลาภก็เสียใจ คันเขาสรรเสริญก็พองตัวขึ้นมา ถ้าเขานินทาก็เสียใจ ถ้าเฮาเป็นจั่งซั้นนั่นนะ เฮาอยู่จมอยู่ในโลก อยู่ในวัฏฏะ บ่ทันมีหวังสิได้พ้นจักเทื่อ บ่พ้อความจริง ถ้าไปพบความจริงแล้วนั่น เพิ่นบ่ฮู้ซ่าหมู่น่ะ ตั้งใจเลย ไผสิสรร สร้างความดี ไผสิสรรเสริญก็ตาม ไผสินินทาก็ซ่าง เพิ่นบ่ได้ฮู้ซ่าโลก เพิ่นข้ามโลก มิฉะนั้นจิตของพระอริยเจ้าทั้งหลายมันจึงแปลกจากมนุษย์หลาย เฮาบ่ต้องดูไกลดอก สรรเสริญกับนินทา เช่นอุปการะคุณนี่แม่น การเคารพนับถือนี่แม่น เป็นเยี่ยงอย่างของพระอริยเจ้าทั้งหลาย สรรเสริญ แต่เพิ่นเน้นหนักลงอยู่ว่า โลกธรรมแปดประการนี่ เป็นธรรมของสัตว์โลก มันครอบงำใจสัตว์ ครอบงำใจมนุษย์อยู่ สัตว์โลกก็เป็นไปตามธรรม เป็นไปจั่งใด เขาว่าดีก็ดีใจ แม่นเฮาทำชั่วอยู่ เขาว่าดีก็ยังดี คันเฮาทำผิด เขาว่าดีก็ยังดีอยู่ คันเฮาทำดี เขาว่าบ่ดี ก็ยังเสียใจนำเขาอยู่ นี่เรียกว่าสัตว์โลกเป็นไปตามธรรมนะ แล้วมันมืด บ่มองเห็นว่ามันถูกหรือไม่ บ่ได้มองเห็น โลก ถ้าเพิ่นเปลี่ยนจากโลกเนี่ย เพิ่นมาเป็นโลกุตตระ คือมีความรู้สึกขั้นเหนือโลก บ่ได้เชื่อคน เพิ่นเชื่อตามความจริง เพิ่นบ่ได้เป็นไปตามโลกธรรม เพิ่นบ่ยินดี เพิ่นบ่ยินร้าย สังวร สังรวมอินทรีย์หก คือตา หู จมูก ลิ้น กาย ใจ ไม่ให้ยินดียินร้าย เนี่ย ไม่ให้ยินดี ไม่ให้ยินร้าย ไม่ได้ยิน เห็นรูป ฟังเสียง ดมกลิ่น ลิ้มรส โผฏฐัพพะ รู้ธรรมอารมณ์ทางใจ เดี๋ยวนักปฏิบัติเฮาก็ ถ้าเราซึ้งอยู่กับเจ้าของ เฮาก็พอฮู้จักได้อยู่ มันยินดีบ่ มันยินร้ายบ่ มันยินดีหลายปานใด มันยินร้ายหลายปานใด มันยังน้อยยังหลายพอปานใด มันก็พอสิคำนวณได้อยู่ ถ้าเฮาตั้งใจมีศรัทธาปฏิบัติละถอนมัน จับมันมาพิจารณา จนกว่าให้มันน้อย มันเบา มันบางลงได้ เพราะว่ามันฮู้จักทุกคนน่ะ ใครมีสติ ใครมีศรัทธาพิจารณาอยู่เนี่ย มันบ่เหลือดอก จั่งซั้นมันก็เป็นวัฏฏะอยู่นะ เฮาน่ะมาเอาแต่ทุกข์ มาเอาแต่ยาก ของเฮ็ดนำกิเลสตามใจมันอยู่ จั่งซั้น ตามใจกิเลสอยู่ มันก็หลงบ่เซาจักเทื่อ ไปยึดในลาภ ในสรรเสริญ ในยศน่ะ อย่างที่ผมกล่าวให้ฟัง ความยึดนี่แหละ มันเป็นสิ่งที่สำคัญ เป็นตัวภพ หยุด หยุด ภพเป็นเหตุให้เกิดชาติ ภพคือศีรษะเฮานี่ จังสิเป็นต้น ศีรษะ คือหัวเฮานี่นะ คันขึ้นไปขึ้นมาเนี่ย สิหายก็หัวมันซ้ำเฮานี่ หัวมันเขายังบายได้ หัวคนนี่บายดอก ผมว่ามันเกิดชาติขึ้นโลดอยู่นี่ เป็นเหตุให้ผมคิดได้อย่าง ใช่ไหม ใจมันโตน มันสิหายหรือมันจัง คือมีไผพลิกเปลี่ยนจังซี่ ไปสหรัฐเขาเอาตีนนี่ใส่หัวลูก มีปัญญาหลายเว้ย แต่ว่าเฮ็ดจังซั่นได้ก็ยังสิบ่ดีอยู่เด้ ถ้าบ่มีปัญญา ว่าสิเบิดกิเลสก็บ่แม่นคือกันเด้ ความโกรธอย่างอื่นก็ยังมีอยู่ อันนั้นเขาเรียกว่ามันเป็นประเพณีซะก็ได้ ประเพณีก็ซ่าง ก็ควรน้อมมาใส่ธรรมะ ถ้ามีความหวงแหนในศีรษะนี่ ยึด ความยึดนี่ ตัวยึดนี่ ตัวภพนี่ ถ้ามีไผมาข้ามศีรษะหรือมาจับมันเกิดชาติ คือบ่ดีใจเลย นี่คือชาติ เกิดชาติก็เกิดทุกข์ ชาติทุกข์ ชราที่ทุกข์ พยาธิมรณะทุกข์ไปเลย บ่ต้องไปดูเอาไกลดอก อาการ 32 เนี่ย มันเกิดจากไส ก็หมายความว่าเฮาหวงบ่ได้ ยึดบ่ได้นั่นน่ะ บ่หั้นน่ะ เป็นแดนเกิดของทุกข์ เป็นเหตุให้ทุกข์เกิดตรงนั้น ทุกข์ เหตุให้เกิดทุกข์ ความดับทุกข์ รู้จักข้อปฏิบัติความดับทุกข์ ว่าก้นก็คือหัว หัวก็คือก้นอยู่แล้วน่ะ เพราะปานกันนี่ มันก็บ่มีหยัง คันคิดได้จังซั่น ปล่อยมันซะ อุปาทานมันก็หมดไป คือว่ามันก็บ่มีหยังสักอย่าง เฮาสิเห็นได้ง่ายๆ ว่าเฮามีภพบ่ ชาติเฮาหมดหรือยัง ภพมันหมดแล้วบ่ ชาติหมดแล้วบ่ พระพุทธเจ้าประกาศโลดอะ อิหยังเพิ่นหมดเพิ่นสิ้นไป เพิ่นว่าไป เพราะมันเห็นนี่ บ่แม่นเห็นอย่างอื่น โลกุตระ คันจิตเป็นโลกุตระจิต เพิ่นบ่ได้เกี่ยว มันข้ามหมดหมู่นี่ เรื่องยึดมั่นถือมั่น ทั้งก้นทั้งหัวสารพัดทุกอย่าง เพิ่นบ่ได้ถือ บ่ได้ถือ บ่ได้ถือจริงๆ น่ะ บ่เพียงว่าแนวนี้เราบ่ยึด แนวหน้าเรายึด บ่ได้เป็นจังซั่น เสมอกันทั้งหมด ถ้าบ่ยึดสิ่งทั้งหลายเหล่านี้ อย่างอื่นก็บ่ยึด บ่ยึดด้วยกันทั้งนั้น ถ้าหากว่ายึดบ่อนนี้บ่ยึด บ่อนอื่นก็ยึดอยู่นี่ มันก็บ่แม่นของข้อย อันนี้ก็ดี มันบ่แม่นอีกนะ มันก็ดี มันบ่แม่นโลกุตระจิตเนี่ย พระพุทธเจ้าเฮาเพิ่นสอน เพิ่นสอนให้เบิ่งกับเจ้าของเห็น บ่หยังสิบ่เห็น บ่ต้องสงสัย อันใดมันยังเหลืออยู่ มันก็เฮ็ดบ่ให้มันเหลือ ผู้ใดฮู้จักความเหม็นของขี้ไก่นี่ จะฮู้จักบ่ ขี้ไก่นี่มันเหม็นนี่ ติดมือมันเหม็นนี่ ต้องล้างมันออก ล้างขนาดหนึ่งเอามาดม มันยังเหม็นอยู่นั่น อย่างว่ามันบ่ทันเบิด ล้างมันจนถึงที่สุด มันจนหายเหม็นนั่น เรียกว่าหมดขี้ไก่ มันเซาเหม็น เบิดกิเลสจังซั่น เบิด มันเบิดจังซั่น ถ้าเฮาฮู้จักอันนี้ก็ฮู้จักเรื่องกิเลสของเจ้าของ บ่ต้องไปดูไกล ถ้าเราฮู้เรื่องของมันน่ะ ดูนี่ก็ฮู้จักแล้ว เฮาก็ฮู้จัก หมดของมันหมด แล้วเฮานี่โลภโกรธหลงก็หวงไปอยู่นั่น มันได้ตีได้ฆ่ากัน มันเป็นโลกธรรม คันโลกุตระจิตเพิ่นบ่ได้ว่า เฮาไปติดชั่ว ไปติดดี ไปติดลาภ ติดยศสรรเสริญ เพิ่นจึงว่าธรรมแปดประการนี่เป็นโลกธรรม ธรรมอันครอบงำสัตว์โลกอยู่ สัตว์โลกย่อมเป็นไปตามธรรมนั้น เป็นไปจังใด เขาว่าดีก็ดีใจ เขาว่าบ่ดีก็เสียใจ มีเบิดซุคนตัวใดนี่ เป็นจังซั่นบ่ นั่น ให้เบิ่งก็จังซี่ก็ฮู้จักดอกกิเลสนั่น แต่ว่ามันดีใจก็ฮู้จักว่า เออ อันนี้มันผิด กิเลสเฮายังหลาย นี่ก็ยังดีอยู่เด้ ถ้ามีความเสียใจอยู่ก็ฮู้จักว่า พี่น้อมเข้ามาหาเจ้าของ เออ อันนี้มันยังอยู่เฮา เนี่ย จำพวกนี้ก็มีอยู่แต่น้อย จำพวกหนึ่งคันดีใจแล้วเขาช่วย คันเสียใจแล้วขว้าใส่กระบองตีเปี้ยพุ้น นี่ จำพวกนี้ยังหลาย บ่ฮู้เรื่องอิหยังเลย บ่ฮู้จักการละ บ่ฮู้จักการบำเพ็ญ ยังหลาย แต่เฮาสิวัดใส่ในใจของเฮาได้ บ่ให้ยินดี บ่ให้ยินร้าย มันเป็นหยัง เป็นหยังบ่ให้ยินดียินร้าย เฮ็ดจั่งใดสิเฮ็ดได้ เฮาต้องมาพิจารณา ยินดีนั่นมันเป็นเหตุให้ทุกข์เกิดได้บ่ ยินร้ายมันเป็นเหตุให้ทุกข์เกิดได้บ่ ความดีใจมันเป็นเหตุให้ทุกข์เกิดได้บ่ ความเสียใจมันเป็นเหตุให้ทุกข์เกิดได้บ่ นี่ก็บ่ฮู้จัก ลางคนไปมองแต่เรื่องเสียใจ เรื่องดีใจบ่ได้มองเห็น กิเลสละเอียด มันชอบใจเฮา เนี่ย พระพุทธองค์ท่านสอนให้ฮู้จัก อย่ายินดี อย่ายินร้าย ฟังนี่เถอะ สังวรสังรวมอินทรีย์หก คือตา หู จมูก ลิ้น กาย ใจ ไม่ให้ยินดียินร้าย ในเวลาที่เห็นรูป ฟังเสียง ดมกลิ่น ลิ้มรส โผฏฐัพพะ รู้ธรรมอารมณ์ด้วยใจ สอนเกินใจทั้งปีไป เอาขึ้นไปพุ้นจบ หลายประโยชน์ ผมก็สอนอยู่จังซี่แหละ แต่ความเป็นจริงเฮายินดียินร้ายบ่ บ่ได้พิจารณาห้ำฮ้อนตรงนี้ให้ชัดเจน ถ้าหากว่าเฮารู้เรื่องชัดมันแล้วก็ ความยินดีมันก็เป็นเหตุให้ทุกข์เกิด ถ้าเราไปหมายมั่นมัน ความยินร้ายมันก็เป็นเหตุให้ทุกข์เกิด สิ่งทั้งสองอย่างมันมีราคาเท่าๆ กัน คันมันเกิดขึ้นมา มันเห็นโทษมันทุกอย่างนี่ คันความยินดีขึ้นมาก็เนี่ย สักแต่ว่ายินดีเท่านั้น ถ้าความยินร้ายเกิดขึ้นมาก็สักแต่ว่าความยินร้ายเท่านั้น เท่านี้มันก็ระงับเห็น พิจารณาไปตรงหายไป เนี่ย เนี่ยพ่อเฒ่าไปยังไงน่ะ เนี่ยพ่อยังคนน่ะ นั่น ผู้เฒ่านั่นนะ นั่น เจ๊จ้อยนั่นน่ะ เออ ชื่อจังได๋ก่อ ฮะ ชื่อเพีย เพียอีหลีบ่ เพียบ่ เฟือ เฟือ โอ้ เฟือ ฮะ เฟือ บ่ย่างอยู่หรือมันเตียงอยู่บ่ซุมื้อนี้ แนมเบิ่งคือจังสิบ่เตียง มันสิเตียงอยู่ได้หั่น แนมทรงมันเนาะ เตียงอยู่บ่ มันเตียงอยู่บ่ซุมื้อนี้ มา บ่แม่นน่ะ ตัวพร้อมกันเว้าเด้อเว้ย เตียง มันสิใจบ่ขาด เตียงโลดหรอก อย่าไปเข้าข้างมันนะ มาเข้าข้างพระพุทธเจ้านำกันพี้น่ะเว้ย เออ ไปปกปิดมันไว้จังซั่นเนี่ย เพราะมันได้กำลังขึ้นมา มันดันเจ้าของตาย บ่รู้จักหยัง ไอ้คนเมืองใหม่ จริง บัดหาบ่เคยเป็นไข้เป็นหนาว ไข้ทีเดียวตายสำเร็จคน นะ มันจริงขึ้นมา ระวังให้ดีนะเถาะ มองข้ามมันไป ฉะนั้นผมจึงกำชับทั้งหลาย เรื่องทั้งหลายเหล่านี้ มันบ่แม่นว่ามันอยู่ไกล มันลึก มันยังลึก มันยังลึก มันมองไม่เห็น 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 อย่าประมาท คำสอนพระพุทธเจ้าท่านสอนมา ท่านสอนภิกษุทั้งหลายอย่าประมาทเท่านั้น คืออย่าประมาทแล้วมันหมดเลย มันครอบแผ่นดินเลย อย่าประมาท เห็นไหมล่ะ ปีนี้เห็นไหม ไฟมันช็อตไปหลาย เห็นไหม มันระเบิด นี่ อย่างนั้นต้องควบคุมตัวของใครของมัน ต้องระวังทุกคน ไอ้ความมุ่งหมายของนักบวชเนี่ย คือเราจะปฏิบัติให้มันพ้นทุกข์ ถึงแม้มันไม่พ้นทุกข์ก็พยายามทำทุกข์นั่นให้มันน้อยลง อย่าไปทำเครื่องสกปรกในพระศาสนา ถ้าไปไม่ไหวแล้วมาลาผม ผมไม่ให้อยู่หรอก สึก อย่าไปทำให้มันเสียหายในเมื่อเวลาเราอยู่ในพรหมจรรย์ พรหมจรรย์ ได้ยินเขา โอ้ย ท่านเข้าอยู่ในพรหมจรรย์นี่ โอ้ย หน้าแล้งดีเลยเนาะ ศีลน่ะ บ่จักเดือด อย่าไปหลงนะ เขาอยากชอบพูดกับหลวงตานะ โอ้ย หลวงตานี่ตั้งแต่เป็นอยู่ฆราวาสพุ้น โอ้ย มาบวชมีสีมีสัน หน้าแดง ต้องศีลถือหน้า เพิ่นว่าหลงเจ้าของนั่น เดือด ให้มันทาให้หน้าแดงๆ ศีลมันเป็นสีแดงสีดำจั่งซั้นดอก นี่สิหลงหลาย เดือด เดือด นะ ถ้าพูดตามความเป็นจริงเนี่ย ผู้ อย่าพอแล้ว พวกพิจารณาให้หนัก แต่ก็บ่แน่ดอกนะ นั่นก็จะหน่อยตายก่อน อย่าพอก็มี แต่เป็นลักษณะโดยลำดับมันเป็นกัน ผู้เกิดก่อนตายก่อนน่ะ ใช่ไหม แต่ก็บ่แน่เด้ มันเป็นเรื่องของจั่งซั้น ลูกตายก่อนพ่อก็บ่อึดบ่อยาก อย่างใดก็ซ่างมันเถอะ มันตายทุกมื้อแล้วเฮาน่ะ ต้องพยายามที่สุด มื้อหนึ่งจะต้องให้นึกถึงความตาย พอนั่งปุ๊บต้องตายโลด ถามมันโลด จั่งให้มันกินข้าว คันบ่ทันได้ถามว่ามันตายบ่ อย่าให้มันกินข้าวนี่ นึกถึงความตายให้กำหนดพิจารณาโลด ต้องถามถึงว่ามันฮู้จักความตายบ่ นึกถึงความตายหรือยัง ต้องถามเรื่อย โดยเฉพาะอย่างยิ่งบัดเฮาสินอน หรือหากว่าเฮาสิฉันจังหัน ตายแล้วบ่ ให้มันนอนๆ ให้มันนานๆ ซะก่อน ให้มันอยู่พิจารณา พระพุทธเจ้าเพิ่นว่าการขบการฉัน การไปการมา ทุกอย่างให้พิจารณา ยกตัวอย่างการฉันจังหันเป็นตัวอย่าง สิฮู้ง่ายๆ สิฉันกันซุคนตัวหั่น เพิ่นให้พิจารณาซะก่อน คันบ่พิจารณามันโลภอาหาร อาหารโลภบ่ฮู้จักประมาณ พอเขาถวายว่าเนี่ย มึงแต่เฮาเนี่ย มื้อนี้ ครูอาจารย์ฉันเนี่ยว่า ผมว่า แล้วก็เสยเห็นเนี่ย เบิ่งเรื่อย มันฮ้อน มันบ่เอาหยังหั่น มันสิตอกโลดอาหาร เบิ่งอะไรน้ำลายไหล เอาคือมาบอก พิจารณาไปสังโยชน์ก็บ่ทันเขา วุบหน้า วุบหลังเขา แน่ อันนั้นมันคนเป็นบ้าตัวนั้น แม่นกินก็บ่ฮู้จักประมาณกันปานนั้น บ่ฮู้จักคำเข้าให้กลมกล่อมให้มันยาว คาคืบ ยัดเข้ากัดสี่เทื่อห้าเทื่อ บ่ำบ่ำ ก็บ่ฮู้จักเจ้าของ เพิ่นว่าให้ฉันคำเข้า ให้มันยาว ให้มันกลมกล่อม เพิ่นว่า บ่เห็น เพิ่น ให้มันยาวคือเสือกับม้านี่ ยัดเข้าบ่ำบ่ำ บ่ฮู้จักเจ้าของ ในเวลาหนึ่งคนบ่มีสติคือเป็นบ้า บ่มีสตินาทีหนึ่งเป็นบ้านาทีหนึ่ง คนเคยเบิ่งเขาบ่ สติทั้งหลายเหล่านี้ให้พิจารณาเข้าไว้ดีๆ การขบฉันก็พิจารณา มันจะได้เห็นเวทนาของมันคือความหิวนี่ หิวจัดขึ้นมา บ่ได้มีที่พึ่งเนี่ย มันก็แนมไปทางขวา มันนั่นฉันเสียนอน เพิ่นนั่นฉันเนี่ย แต่กูจะเป็นครูบาอาจารย์เองเด้ มันจะเข้ามากูสิพาทำ กูถึงสิง่าย ต้องพิจารณารอบคอบซะก่อน แต่มันถูกกลางมัน พิจารณาไป อาหารนี่ เฮาหามานี่มันของผู้ใดนี่ เนี่ย ของชาวบ้านเขาให้มา นั่นเธอกะโลภอยากได้หลายผู้เดียวได้หลาย อายชาวบ้านเขาเนี่ยเขาให้มา เขายังให้มาได้ บัดนั้นเฮาได้มาแล้วสิแบ่งผู้อื่นก็บ่ได้ มันคือชั่วกว่าเขาหลายแท้ จื่อบ่ไว้ สอนเจ้าของจังซั่น มาสู่เธอต้องอายดอกหมู่นั้น อายออก อายออก รู้จักอาหาร พิจารณาอย่างให้มันปฏิกูล ผักแหน่ ผลไม้แหน่ เนื้อแหน่ ปลาแหน่ ใส่เข้าไปในบาตรแหน่หมด บ่มีแนวถิ่มเว้ย มีแต่แนวเป็นตาแซ่บเท่านั้น ตาย ห่วย พิจารณาคักว่าขี้ตัวนี่เว้ย วางซั่นนี่ ในใจเฮา ขี้ ขี้ ในบาตรนี่ขี้ แม่นขี้บ่ล่ะ ไผว่า ไผว่าแม่นขี้บ่ กินขี้เจ้าของบ่ฮู้จัก ว่าแต่แนวอื่น หวงกันกิน ตีกันกิน แย่งกัน ผู้ใดกินขี้เจ้าของ หวงขี้คือหมานี่ แม่นตัวน่ะ เนี่ยพอนะครับ ครูอาจารย์ทั้งนั้น ไปบิณฑบาตตางสายสิเนี่ย บิณฑบาตเอามาร่วมกัน เดี๋ยวแจก พระสุเทศแจก ไปอยู่มันคุ้มว่ะ มื้อนั้นก็ โอ้ ย่ำปลาดีปลาตอนเขาจังหน่อยเนาะ เขาได้ปิ้งปลาคอ ทอดำท่าหน่อยใส่ให้เพิ่นเนี่ย พอเขาใส่ปั๊บ เอาผู้เดียวมา จะเขาใส่ผู้โดด เอาละบาดนี้ว่าซั่น เอาละบาดนี้ว่าซั่น สิเสื่องเอาอยู่ในบาดมัน กินแซ่บๆ มันจะค่ำนี่ มันบ่ถือแซ่บ มันถือมัน ถือหลัน ถือขัง จังปัง จังปัง มันจะออกบาด เป็นที่สุกๆ แฉ่งๆ เป็นที่แข็งๆ บาด อยู่ผู้เฒ่าจังเทื่อหั่นเนี่ย ปกหน้า ปกหลัง เอาออก เอามาหั่นก็เอาออก แกะมันหั่น เอาไว้หั่นน่ะ สิกินแซ่บๆ มันจะน้อยนะ ปิ้งปลาคอน้อยจังสิ บ่เคยกินจังเทื่อล้วนเดียวว่าซั่น เพิ่นบอกกับกิเลสเพิ่นนะ พอมาฮอดแจกอาหารกัน ท่านอาจารย์ทั้งรัฐ แจกเพิ่นสิเห็นอีหยังแล้ว ได้ลุกพังย่างขึ้นเลย นั่งมือขัดหลังส่องไปบาดเป็นแถว โอ้ย ท่านนี่ปันธรณีสูบบ่โลดเว้ย โอ้ เห็นของกูซะเนาะ กิเลสย่านบาด พอดีเข้าไปกัน หัว จับลากหัวปลาคอขึ้นมา เหมือนเป็นวันพระธรรมนะ เนี่ย ออกไม่ออกเพิ่นว่า เนี่ยพอขี่โรค มันเสี่ยงปลาไปกินผู้เดียวมันเบิ่งแน่เพิ่นว่า โอ้ย นี่กับปันตายเอาโลดเพิ่นว่า เนี่ยทีนั่นน่ะ วู้ นี่เป็นคนตายทั้งเป็นเดี๋ยวนี้ นี่แหละตัวกิเลสตัณหานี่ มันบ่พบพระนิพพานจักเทื่อก็เพราะมันเป็นจังซี่แหละ มันอักอยู่นี่แหละ บางสมบัติอย่างนี้ โอ้ย หมาก็ว่าจะกินเท่านั้น ปลาคอตัวนั้น เท่านั้นตัวย่าน ตั้งแต่มื้อนั้นมาโดน เห็นปลาคอมันสิอยู่ในน้ำก็ย่าน มันบ่ทันตาย มันดิ้นอยู่ในน้ำก็ย่านเนาะ เออ เห็นปลาคอน้อยๆ ก็ย่าน โอ้ย วันที่ 3 ที่ 4 มาเข้าไป ครูอาจารย์ โอ้ย คันสิไปเทศน์ก็เทศน์บ่อนคนบ่มีแน่ เทศน์ที่สงบระงับแน่ เพิ่นว่า นี่พอออกไม่ออกเตรียมศาลาอยู่ก็ไปเทศน์ นั่นแล้ว เพิ่นว่า คนหูหนวกต้องบอกแฮงๆ บอกค่อยๆ มันสิได้ยินบ่ เทศน์ทีเดียวให้มันจื่อจนตายพุ้น แม่นเลยบ่ เห็นปลาคอขนหัวลุกหยาบ หยาบ มันเป็นจังซั่นตัวล่ะ ครูบาอาจารย์เฒ่าทางด้านทางนี้ ลองบางทีน่ะ อาจจะไปบอกอย่างนั้นดอก ฉะนั้นเพิ่นจึงเทศน์ จำมา เนี่ยพอน่ะ โอ้ย นอนลุกขึ้นมาก็หวาดสะดุ้งอยู่เรื่อย จักไปบิณฑบาตก็ย่านเขาปิ้งปลาคอสบาย เทศน์ทีเดียวเท่านั้นน่ะ จนตาย เศร้า เห็นปลาคอเนี่ยเป็นปฏิปักษ์กันโดดบาดนี่ จักว่าเป็นจังไหนมัน คือจักเป็นจังซั่นเอาก็เป็น ก็บ่เป็นมาหลายมื้อแล้วล่ะ มันมื้อนั้นคือจักเป็นนี่ ครูบาอาจารย์ก็พอดี มื้อนั้นเพิ่นคือจักลุกมาจังได๋บ่จักผู้นี่ อย่าโกรธผู้เฒ่า ตัวใส่เอาทั้งข้างน่ะ รถยำข้าวเหนียว ตักเหนียวซอยแล้วกินก็บ่ เศร้าซื่อๆ ยำไปยำมาเศร้าซื่อ มันเหนียวหมด คอตีบ เป็นโรคคอตีบ จังซี่แล้ว เป็นอย่างพิจารณา คันพิจารณา พ่อแม่เฮาเพิ่นว่า คันกินข้าวนั่น บ่ได้จ่มไปสังขโยนะ เพิ่นว่า มันเป็นควายไถนาให้เขา เพิ่นว่า ไปใส่หนี้เขาไถนาให้เขา เพิ่นว่า เป็นควายตู้ เห็นไหม มันเป็นควายธรรมดาเนี่ย ควายตู้มันดื้อตัว กินข้าวในป่า เฮ้อ มันยืนถึง มันอัก มันบ่ไปดอก บักตู้ มันดื้อต่างควายธรรมดาเฮา ตายเป็นควายธรรมดา เพิ่นก็บ่ให้เป็น เป็นควายตู้ เขาในสวนเนาะ ไล่ฮือๆ ไปคักๆ หยุดคึก เฮ้ย น้ำมันก็บ่ไปดอก ควายตู้ มันเป็นควายตู้ แล้วเพิ่นพูดความจริงให้มันฟัง มันดื้อ มันมีกิเลสตัณหาขึ้นไป มันก็ตายเป็นควาย ก็ขึ้นจากศึกไปเฮ็ดนานำเขาตัวเนี่ย ไม่เขาไปเฮ็ดนาให้เขาจริงหรือเขาเป็นควายตู้ มันเป็นอย่างนั้น เรื่องของหมู่นี้ล่ะ เรื่องปฏิบัติอย่าจะไปมองขึ้นไกลๆ เรื่องปฏิบัติ บ่ต้องไปอาศัยหยังอ่านหลาย เบิ่งครูบาอาจารย์นั่งหลับตาฟังเทศน์เพิ่นนี่ มันฮู้จักเรื่อง ให้มันอยู่นำเฮานี่ กิเลสกองอาญะอยู่นำเฮา มันอยู่บ่อนใดดอก เห็นชัดในสิ่งทั้งหลายเนี่ย มันพิจารณา ไปสังขโยนิโส ปิณฑปาตัง ยะถา อัสสะมะยา คันมันลืมยามมื้อแลงก็จะเอาอีก อัสสะมะยา วันนี้ อย่าให้ลืมมื้อนี้ คันเวลาฉันบ่ลืม ลืม เวลาเอามาฉันมันลืม ยามมื้อแลงมาก็ให้พิจารณาทวนกลับ อย่าให้มันลืม ให้มันติดต่อกัน ให้มันเห็นเป็นอย่างนั้น ระวัง ให้พิจารณาจังซั่น คันบ่ได้พิจารณาอย่างนี้ โอ้ย ดีมันดี มันพากินของแลงตั๊ว มันเป็นควายตู้ มันดื้อคือหยังตั๊ว ลองเบิ่งบ่เชื่อ ลามน้ำมัน น้ำมันเรื่อยๆ ไปถึงมุ่น เรื่องขบ เรื่องฉัน เรื่องการนุ่งห่มทั้งหลายเหล่านี้แหละ เพิ่นให้เป็นคนมักน้อยมักบาง อย่าให้มักมาก อย่ามักโอ้มักโถง มันจั่งสำบาย มันจั่งสงบ เป็นทางดำเนินของมรรคที่ไปสู่ความสงบระงับ ให้เข้าใจในการบิณฑบาต การรับบาตร บ่แม่นว่ามันสิถือพระวินัยจนเก่ง มันมีสติ ถ้าบางคนว่า โอ้ย เฮ็ดพระวินัยทุกข์เกินไป ละเอียดเกินไป บ่แม่นจั่งซั่น พระวินัยนี่เฮาบ่ได้ว่าจั่งซั่น พระวินัยนี่เป็นเหตุให้เฮามีสติทุกอย่าง ทุกครั้ง ทุกคราว ทุกเวลา มีสติ สตินั่นกันเป็นบ้าเฮา คันเฮาบ่มีสติ นาทีหนึ่งก็เป็นบ้านาทีหนึ่ง 2 นาทีก็เป็นบ้า 2 นาที ให้เรามีความรู้สึกอยู่ ตื่นอยู่ รู้อยู่จั่งซั่น เดี๋ยวเพิ่นจึงวัดพระวินัยขึ้น เดี๋ยวพระวินัยจั่งซั่นจั่งซี่เรื่อย เพิ่นให้เรามีสติ ถ้ามีสติแล้ว พระวินัยบ่ต้องไปเรียนหลายหรอก มันมี มันรู้จัก พระวินัยก็ดี ธรรมะก็ดี เพิ่นบัญญัติออกจากจิตบริสุทธิ์ เพิ่นบ่ได้ไปเขียนมาจากไสดอก ตำรา เป็นคำสั่งสอนของพระพุทธเจ้า ตัดออกจากจิตใจของเพิ่นนี่ สมัยหนังสือมันจึงถูกแต่งหลาย สมัยนี้ ถูกแต่งไปตามอารมณ์ คนสนุกดิ้นรน คนมีกิเลสตัณหาก็แต่งไปตามเรื่อง แต่งไปก็ถูกกิเลสตัณหา ถูกราคะโทสะไปเนี่ย แบบตำราทุกอย่างเนี่ยมันอยากตำราเสียก็มี หนังสือนี่ ถ้าเราบ่ฮู้จักธรรมะคำสั่งสอนของพระพุทธเจ้าแน่นอนแล้ว มันสิบ่ได้ ถ้าเรารู้จักคำสั่งสอนของพระอย่างแท้จริง มันสิมีตำราหยังก็ซ่างมัน มันสิโกหกเฮาบ่ได้จักอย่าง คนก็โกหกเฮาบ่ได้ ในทางพุทธศาสนานี่ เช่นตัวอย่าง เฮาฮู้จักบักขามป้อม บักส้มมอ อย่างแน่นอน บ่ต้องสงสัยนี่ วันนั้นเขาเอาบักขามป้อมแน่ บักส้มมอแน่ บักพุทราแน่ มังคุดแน่ ลำไยแน่ มาปนเขาในอันหนึ่ง ให้เขาไปเลือกเอานี่ เฮาสิฮู้จักเบิด อันนี้มันเป็นหมากพุทรา อันนี้มันเป็นหมากขามป้อม อันนั้นมันเป็นมังคุด อันนี้มันเป็นลำไย อันนี้มันเป็นเงาะ เรารู้จักขามป้อม ส้มมอตามจริง เฮาสิจับถืกหมากขามป้อม ส้มมอ มังคุด ลำไย มันสิสองตะบุงก็ซ่างมัน เราบ่เอามัน เพราะเรารู้จัก นี่ต้องเป็นจั่งซี้ ตัดสินใจเจ้าของจั่งซั่น เรื่องปฏิบัติธรรมะก็ต้องเป็นจั่งซั่น เรื่องความสงบระงับมันอยู่นี่ ฉะนั้นพวกเฮาทั้งหลายปีนี้ เข้าพรรษาแยกย้ายกันอยู่ พากันตั้งอกตั้งใจประพฤติปฏิบัติ มันบ่รู้ทางอื่นหรอก มันดูในจิตเฮานี่แหละ ปฏิบัติ ดูนำกัน อย่าไปถือกันหลาย อย่าไปฮักกันหลาย มันนั่งขัดจะได้ คนอยู่นำกัน อย่าไปคุยกัน อย่าไปส่งสุมกันเด้อ คนแฮงมักจะได้ มันแฮงเว้ากัน แฮงคุยกัน แฮงอันนั้น สารพัดอย่าง มันเป็นจั่งใด มันขาดสติ มันบ่มีสติ มันจึงเป็นจั่งซั่น ปฏิบัติบ่เป็น ปฏิบัติบ่เป็น ครูบาอาจารย์เพิ่นเบิ่งเฮาก็ฮู้จักดอก แล้วเราสิฮู้จักว่าคนในหมู่เฮานี่นะ มีพระองค์หนึ่งหรือเณรองค์หนึ่งเนี่ย อยู่ในหมู่ฝูงเฮานี่ ชอบเดินจงกรม ชอบนำสมาธิ ชอบพูดน้อย แต่ว่าพูดที่พอดี บ่ชอบติดต่อนั่นก็แล้วไป แล้วก็มีจิตใจหน้าตาเบิกบาน องค์นั้นสำคัญอยู่แล้ว ไปเบิ่งการเดินจงกรม ไปเบิ่งนั่งสมาธิ ไปเบิ่งการไปการมา มีการสังวรสำรวม พิ่นว่าอยู่นำกรรมฐาน บ่ได้ไปดูทางอื่น ยามใดก็เป็นจั่งซั้น ยามเช้าก็เป็นจั่งซั้น ยามแลง อยู่ในหมู่หลายเพิ่นก็เป็นของเพิ่นอยู่จั่งซั้น สติปัฏฐานอันนี้ มีอยู่เสมอแล้วนั่นน่ะ สำคัญ ดูจั่งซี้ก็ได้ดอก ดูนอกๆ นี่ให้เฮาเข้าใจ คันคนมีความสำรวม มีความเคารพ มีความภาวนาอยู่ในจิตเจ้าของ มันจะต้องเป็นจั่งซั้นอยู่แล้ว นั่น อันนี้ให้โอวาทในเวลาที่เฮาสิจะจากกันไปจำพรรษาทุกๆคน ให้พากันจดจำไว้ ยกปีนี้ สังฆาธิการเนี่ย ยกการปฏิบัติขึ้นมาใหม่ สมาธิเราอ่อนที่สุด ทั้งพระทั้งเณรและทั้งญาติโยมเฮาเนี่ย แม่นแต่ญาติโยมเฮาแฮ่งฮ้าย ให้นั่งสมาธิเนี่ย ปานนั่งขวยมดดิ้นไฟเนี่ย เอานั่งสมาธิ หาวนอนง่าย กิเลสมันมาเลย แต่เฮาคือกัน คันว่าสินั่งสมาธิ เอ้า มื้อวันพระเด้อ ว่าซั่น ห้วย เดี๋ยวนี้มันห่างไกล มื้อวันพระเป็นวันพิเศษ สา วัน 15 ค่ำ วัน 8 ค่ำ ธรรมมันจริงๆจังๆกันนั้น ธรรมจริงๆจังๆ บ่แม่นว่าสิไปนั่งให้มันเบิดคืนสอดแจ้ง มันนั่งนี่มันง่วงเดิน เดินบ่ได้ หะกันอยู่กะบ่ต้องปาก ตามความเพียรของไผมันอยู่จั่งซั้น อย่างน้อยเอาได้เฉพาะที่ร่วมกัน ที่ทำร่วมกันให้ได้วัน 8 ค่ำ 15 ค่ำ ให้ทำจั่งซั้น เอาให้หนักให้แน่น ญาติโยมทั้งหลายปีนี้คือกัน เขาว่าห้ามพูด ในที่ประชุมเฮา ในที่เฮาทำกรรมฐาน น้อยที่สุด เดินไปได้ ย่างไปได้ ให้พิจารณา สูบบุหรี่กินหมาก ให้ไปเกี่ยวอยู่ทางนอกพู้น สูบอยู่ทางนอกพู้น บ้านนอกวัด ฝึกมันบ่ทันได้ฝึกจักเทื่อ พูดถึงเรื่องสมาธินี่ขี้ฮ้ายหลายหลาย เพิ่นว่าจะไปนั่งคืนเดียว บ่คืนเกือบตาย มันเข็ดแนวนั้นบ่ได้ นั่งพอจะ 30 นาทีก็ลุกทำอันนั้นซะ ทำอันนี้ซะ ญาติโยมนี่มาคือกัน ถึงเวลาน่ะ ให้นัดหมายเอาซะ ให้ทำทีละ 30 นาที 25 นาที หยังต่างๆ เอาแต่เฮาสิแยกเอา ให้เป็น ให้ตั้งใจบำเพ็ญ วัน 8 ค่ำ 15 ค่ำ แล้วแต่อุบายของเจ้าอาวาส ถึงคราวอาบน้ำ ก่อนสิอาบน้ำให้ทำงานเอง ให้ทำทุกวันงาน อย่างน้อยเก็บใบไม้ อย่างน้อยเก็บกิ่งไม้ออก ศีลนี่ทำ ศีลหน้าทำ บ่เฮ็ดหลาย เป็นปฏิปทา ไปนอนอยู่ซื่อๆว่ามันสิสบาย บ่สบายเด้ อยู่ในวัดพระโฮงคนนี้คือกัน เห็นว่ามันครึมๆอยู่นอน ห้วย ไข้มันมาเลเรียกินหัวเลย เดี๋ยวนี้ต้องลองมึงดี บ่ได้นอนเว้นหลายๆ ไข้บ่ได้ มื้อนี้เฮาสิประชุมกันแล้วเท่านี้ในมื้อนี้ อยากจะทราบว่านั่น มีบ่อนใดอีกที่ต้องการพระนี่ เขียนมาเบิ่ง วัดใดต้องการพระ เอากระดาษเขียนมา คันใดต้องการสองรูป สามรูป รูปเดียว เอา เขียนมา บอกมาพร้อม ให้กรรมการเพิ่นเบิ่ง เฮ็ดให้มันแล้วมื้อ พร ลุงตาพรมาบ่อน ไหนล่ะ อยู่ทางไหน ปีนี้สิเอาดิ่งไปหัดเด้อปีนี้ บ่ได้มักเจ้าของเด้ ให้ได้มักเฮาเด้ ไผอีก สิต้องการพระเนี่ย สำนักใด ผู้ใด เป็นเจ้าอาวาสเนี่ย ต้องการเท่าไหร่ เพิ่นดีได้หรือบ่ ฮะ จั่งว่าสิเอาอยู่บ่หรือบ่เอาน่ะ ห่วย บ่ฟังแนว ไผอยากได้เท่าใดก็ว่าไปตรงหั้น ได้บ่ได้ก็มันสิจักตั๊ว โอ้ย เพิ่นนี่ อ้าว แม่นไผอยากได้ว่า ยังพอมาสร้างบ่นี่ อยากได้จักองค์ ว่ามาโลดหั่นน่ะ เพิ่นสิพิจารณาเบิ่งหั่นน่ะ คันมีหลายก็ให้หลาย มีน้อยก็ให้น้อย หรือบ่มีก็บ่ให้ตั๊ว ฮะ ระองค์หนึ่งเณรสอง อย่าของมาสร้างเด้อ มันพูดจังนี้บ่ เอาไปอีก อาจารย์นำไปใส่ เอาอยู่บ่ เอาองค์หนึ่งคือมือมิดแท้ พนักเพิ่นแบ่งกันเนี่ย เขาน้อยก็เสียเอาอยู่ว่าได้เนาะ ฮะ เอาไปอีก ว่าได้อีก เขียนไปซื่อๆ ดอก ให้ฮู้จักว่าวัดใดมันขาดนะ ยังพลาดอยู่ได้ซะบ่ ฮะ เอาจะหน่อยดื้อๆ ไปให้ซะหั่น เนี่ยพร บ้านอีหยังอ่ะ บ้านหลัก 80 บ้านหลัก 80 ฮะ ฮะ เออ ไม่ ใกล้กันนี่เป็นหยัง ก็ขอเป็นคนในวัดตัว ฮะ บ้านคำยายนางนี่มัน เอาเขียนไปโลด 80 ยังผู้ที่น่ะ เออ ว่านำมักเขานั่นน่ะโลด พระเท่าไหร่ พระจักองค์ เณรจักองค์ เออ เอานำมักกันนะ บางทีสิฟาดรถ 10 ล้อแก่ไปให้ บ่มีบ่อนเลี้ยงเด้อ บ้านเคยอึดพานี่ เอาให้หลายๆ นี่ก็ดีแล้ว เบิดแล้วบ่ ยังผู้ที่มาบ่ หรือเมือแล้ว เนี่ย เบิดอ่ะ เออ ฮะ ว่าไง ยัง 80 กับวันยังผู้ที่อีกตัว เออ ลงแล้ว ที่ยังเสียงไม่ออก บ่ หลัก 80 บ้านเนี่ยผู้ที่น่ะ มันคำยานางกับบ้านหนึ่ง หลัก 80 กับอันหนึ่ง อยู่ใกล้กันเนี่ยสักหน่อย เออ ข้อยโดยสงสัยวัดเนี่ยนี่ ขอ วัดบ่เคยปฏิบัติอยู่ใกล้ๆ อาตมานี่แล้ว บ้านก็เป็นบ้านฮ้างอยู่หั่น เอาพระวัดอยู่ เอาพระนี่ไปอยู่หั่น พระนี่ไปปฏิบัติบ่ค่อยฮู้จักกันเรื่องราวกันนี่โดย เป็นของยาก ยากสู่บ้าน เคยมานี่ เข้าใจแต่คนสองสามคน ยาก ยาก การเฮ็ดจังซั่น ประเพณีจังซี่จังซั่น ขัดกัน กวางกัน บ่ลึงกึงนั่งเฮ็ดได้โดด โดด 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 เพ่ไปฮอดสมภารวัดเจ้าคณะตำบลพุ้นเบิด แจ้งอยู่หรอก มันบ่ถึงที่มัน แง่บ่ถึงถมมัน ทอบ่ถึงน้ำ เออ คันเจ้าอยากบวชก็สิไปบวชอยู่นำหมู่นั่น คันสิไปทำอุโบสถก็สิไปทำนำเขาหมู่นั่น มันบ่ได้จังซั่น เออ มันสิไปค้นใส่คือเก่ามันหั่นแหล้ว วัดนาโพธิหมู่นี่อาตมาก็เบิ่งอยู่ดอก เป็นหยังคือบ่ให้ มันฝืด เรื่องมันฝืดมันมีอยู่หั่นน่ะ คันไปแล้วก็ไปทำอุโบสถกับวัดนั่นวัดนี่ อันนี้อันนั่น ไปจังซั่นน่ะ แต่มันเพิ่นห้ามต่อพระพุทธเจ้าเฮานั่น ผู้หนึ่งเฮ็ดตัวหนึ่ง ผู้หนึ่งเฮ็ดตัวหนึ่ง ก็เสื่อมทราม ดึงดูดกันเข้าไปเรื่อยเข้าไป เดี๋ยวจะเอาพระใส่มาทำอุโบสถนำ อยากไปทำอุโบสถกับผู้ใดก็ไป มันบ่แม่นจังซั่น มันเสียหาย คันว่าเฮาบ่ไปว่าซั่นก็ เจ้าคณะตำบลมันคือสิเก่งแท้น้อ พระกรรมฐานนี่ก็ว่า มันบ่เข้าใจกันจังซั่น จังว่าข้อยปื๊ดปื๊ด เรื่องหมู่นี้ มันเป็นอันตรายมาสู่บ่อนนั่นน่ะ ทางเหนือพุ้นเขาก็ยังมานิมนต์ไปเอาพระลงมาอีก เขาเดินขบวนอยู่พุ้นเดียว เพราะความบ่เข้าใจกัน เจ้าคณะอำเภอ เจ้าคณะจังหวัดนี่ อาตมามาอยู่มันรอดตายมาได้อยู่นี่ มาอยู่บ่อนนี่เดียว บ่แม่นสิอันนั้นนี่ คันสิไปอยู่นี่ คันสิไปเฮ็ดนำพระวัดบ้าน เขาเฮ็ดจังได๋ก็เฮ็ดไปนำเขาจังซั่น ไปทำอุโบสถใส่ก็ไปนำเขาจังซั่น มันบ่แม่นเด้ หมู่สงฆ์ทั้งหลายนี่รังเกียจ รังเกียจ ถ้าอยากไปบวชก็ไปบวชเด้อมื้อนั่นล่ะ จักอิหยังกะยุกกะยุยเอามาเปื้อนมาเปื้อกันเข้า มันโดดบ่เป็นเรื่องเป็นราวเด้อ พระสงฆ์รังเกียจเฮ็ดจังซั่น มันเสีย มันบ่เจริญ เนี่ย ผู้ที่เนี่ยก็คือกันนั่นน่ะ หมู่สงฆ์ก็เบิ่งอยู่ จังว่ามันเป็นจังซั่น เป็นคนสิบ่ฮู้เรื่องฮู้ราว บ่ฮู้พระธรรมวินัยหยัง เฮ็ดไปตามเรื่องของเพิ่นนั่นแหละ จั่งว่ามันอยู่พอปานนั้น แต่ว่าให้มันเจริญ เจริญ มันเจริญบ่ได้ ข้อยก็เบิ่งพออยู่น่ะ พระที่เพิ่นที่บริหารบ่ได้ เพิ่นก็ไปบ่เป็น มันบ่เกิดประโยชน์ มันขวาง มื้อนี้สิเว้าแจ้งๆ ให้ฟังสักหน่อย หลวงพ่อที่บ่อยู่ ถ้าแม่นมื้อนี้ว่าสิเว้ามื้อนี้ติ ฮะ ว้าย มันสิมาเลือกกินจั่งซั่นบ่ กระดอกกระเดี้ย มันบ่ได้จั่งซั่น จั่งว่ามันเป็นจั่งซั่นแล้ว หมู่เจ้าจั่งใด๋แต่พระ แต่พระจั่งใด๋ก็อยากได้ จั่งใด๋ก็อยากได้เนี่ย มันมีเครื่องวัดเครื่องตวงอยู่หั่น ข้อยทำมาแล้วเรื่องหมู่นี้หลายสิบปีแล้ว มันแน่นอนแล้ว เฮ็ดมานี่จึงมันเป็นมาจั่งซี้ สิไปกินร่วมกัน ไปฉันร่วมกัน ไปทำอุโบสถร่วมกันต่างๆ จั่งซั่น มันบ่ได้ เอ้า มันบ่ได้ เสียหาย ไม่กระโดดมา เอาพระวัดบ้านมาอยู่จักมาแต่ไส เอาพระกินกัญชากินฝิ่นมาแต่ไสกะจัก พอออกเห็นแต่ผ้าดังๆ เอามาใส่กันไปหั่นแหละ เอาหนึ่งก็กระดอก ฉันจั่งหั้นสองเทื่อสามเทื่อ ตั้งแต่ก็กินข้าวแลงไปนำกันซ้ำก็มีบ่จัก ของคนบ่มีพระวินัยจั่งซั่นน่ะ เอาไป เอาไปจั่งซั่นน่ะ พอออกนั่นบ่ได้หัวซ่านี่ แม่นแต่แฮ่งบ่ได้อยู่นำ บ่ได้ติดตาม บ่ได้เข้าใจ บางทีก็พอออก แม่ออก เข้าใจจั่งใด๋พระซื่อๆ บ่ฮู้จักพระ บ่ฮู้จักเรื่องของพระอย่างแท้จริงนั่นน่ะ ลางเทื่อไปนี่ก็พระก็ไปเฮ็ดอย่างหนึ่งซะ พอใจญาติโยมซะ อิหยังสารพัดอย่าง อาตมาก็พอฮู้จัก วัดฮ้างเป็นหยังมันจั่งฮ้างนี่ ก็พอฮู้จักอยู่ ไปคันเก็บบักม่วงมาในกะต่า คันสิเอาเลือกเสีย มันเอาหน่วยดีมันถิ่มดอก เขาสิเอาหน่วยมันเน่าเกิ่งหนึ่งกลางหนึ่งเบิดถิ่ม ฮู้จักอยู่ดอก หังมาเว้าอยู่ ฮู้จักอยู่ในใจอยู่นี่ล่ะ ฮู้จักอยู่ดอก เรื่องคนที่บ่ได้สนทนาศึกษากัน มันสิเข้าใจกันหลายปานใด มันบ่มีบ่อนเดียว มันมีหลายบ่อนอยู่นี่เนี่ย อันที่มาบ่เห็นเนี่ยก็ โอ้ย อยากได้นำเพิ่นแน่ ปฏิบัติคือเพิ่นนี่ อยากได้ อยากได้ไปซื่อ อยากได้พระซื่อๆ หั่น อันจริงที่ให้เป็นพระนั่นเนี่ย มันโดดยากเนี่ย มันขัด แต่อาตมาก็ขัดใจอาตมาอยู่เดี๋ยวนี้ มักซื่อๆ ดอก จั่งเฮ็ดนำเพิ่นพระพุทธเจ้า นี่แต่แนวบ่มัก ฉันคนเดียวเนี่ย อาตมาก็บ่มัก อยากกินในหลายเทื่อพุ้น กินยามมื้อแลงพุ้นเนี่ย คันมักเจ้าของนี่ มันนั่งเคารพเพิ่นซื่อๆ นี่ อยากไปเที่ยวไสก็จะไป เฮ็ดจั่งซี้ก็บ่มัก มันบ่คักเนาะ ยามเขานิมนต์ไปฉันข้าวป่าภาษาป่าโพ โพงมนำกัน มันกินแกงฮ้อนๆ พุ้นแล้ว มันน้ำใจเจ้าของนี่ มันนั่งเคารพพระพุทธเจ้านี่แล้ว มันบ่มักดอก อาตมาก็ดี อันเฮ็ดหมู่นี้ มันทั้งมีศรัทธา ว่ามันแม่น ว่ามันถูก จั่งเฮ็ด อันพอออกเขาสิมาเห็นซื่อๆ ว่า โอ้ย อยากได้เด้ เขาว่า มันยากแต่พอออก เพิ่นก็เบิ่งคือกันนั่นแหละ เพิ่นเฮ็ดนาก็ดินนี่ มันพอเป็นเฮ็ดนางามบ่น้อ ดินหมู่นี้เฮ็ดสวนงามบ่น้อ เพิ่นก็เบิ่งอยู่หั่นแหล้ว มันพอเฮ็ดนาได้ เขาก็เฮ็ดนา ชาวนา ชาวสวนเนี่ย บ่อนเฮ็ดสวน เพิ่นก็เฮ็ดสวน จั่งซั่นเว้ย จั่งว่า อยากเถียงก็บ่ออก เถียงเคิ่งๆ กลางๆ มันเถียงบ่คัก มื้อนี้ว่าสิเถียงให้มันเบิด มื้อนี้ ยังผู้ที่เพิ่นบ่อยู่ซ้ำ เว้าน้อยๆ เล็กๆ มันก็บ่ฮู้ซ่าน เว้าให้มันฮู้จักเรื่องมันจริงๆ ซะ เรื่องวัดป่านี่ดีบ่ดีนะ มีพระ มีญาติโยมมาเข้าวัดป่าจั่งซี้ จักคนหนึ่งสองคนเนี่ย บ่แม่นเว้าบ้านหมู่เจ้านี่ เว้าบ้านอื่นที่มันเคยเป็นมา อยู่ยาก พุ้นกรรมฐาน หอนี่เด้อ ฐานนี่เด้อ พระกู พระมึง อันนั้น อันนี้ ทั้งพระกัน มาอีหยังเนี่ย ยังบ่ไปหากรรมฐาน ตายมึงก็พระวัดป่าพุ้นเด้อ มาสวดกุศลาให้มึง มันโดดบุญกัน คนบ่เข้าใจกัน มันบุญ บอกในคราวที่มันเป็นมา ดอกบ่แม่นบ้านหมู่เฮาหรอก มันมันเป็นไปจั่งซั่น ท้าววันโทนำสายวิทย์อาตมาหันมาจั่งหั้นเนี่ย พาบ้านบ่ได้ จงออกหัวสวนพุ้น พายติ๊บเข้า ผ้าห่มใหญ่ตุ้ม ย่านเขาเห็น ยองๆ มา เพิ่นมาเบิ่งบ่อนสุมงัว ปล่อยเอาโลด เนี่ย จั่งซั่น ดีบ่ดีนั่นไปนั่นมา ได้มันบ่ได้ใจเขาหลาย เขาเอาไฟมาจูดกระต๊อบพระไหม้หมด เนี่ย เขาสิว่ามันกันไฟได้หรือจั่งใดบุญ กรรมฐานนี่มันสิดีแท้ สิจูดเบิ่งไฟสิบ่ไหม้บ่ สิว่าจั่งซั่นบ่จักเนาะ จะเอามาจูดเบิ่งเนาะ มันบ่แม่นกันไฟจั่งซั่นเด้พ่อ แม่นเอาหยังมาฆ่ากันตายเด้ มันสิไปกันฟืนกันไฟจั่งซั่นเด้ เอาไฟมาจูดมันก็ไหม้เบิดแล้ว มันสิยังอิหยังหมู่น่ะ บ่จักไฟบ่ แต่เผาพระพุทธเจ้าก็ยังไหม้เว้ย เผาน้ำมันก็ยังฮ้อนนี่ ไปเฮ็ดแต่มันเรื่องมันบ่เข้าใจกันนี่สำคัญหลายอยู่ เอ้า พระเฮายังเหลือหลายบัดเดียว เอ้า จัดไปเสียเบิ่ง มา อ่าน พระจักองค์จัดเบิ่ง เออ นั่นแหละ เออ เณรหยังก็ซ่างมันก็อยู่เทิงพระเทิงหยัง เทิงบ่ทันได้บวช สิได้บวชอยู่นี่นะ เออ ม่วนสิมันพวกเหมาพวกห้ามมันก็สิแก่พวกให้ เกี่ยวหนึ่งเบิดนั่นน่ะ มื้อนี้ผู้หนึ่งว่าขอบวชเนี่ย บ่เรียก บ่ทันมีอิหยังไปจะบวช นี่ แต่ว่าไปบวชวัดอื่นพุ้น บวชมื้ออื่นมันก็ยังยากอยู่แน่บัดนี้ จับมาบวชก็ขึ้นอิหยังก็บ่ทันมี มันอยากบวชเดี๋ยวนี้ เพราะซั่น โอ้ย นี่ ไปบวชมื้ออื่นพุ้น มันของสิง่ายปานนั้น เว้านำคนเห็นจ่อเขา จ่อเขาเลย ไปนี่ ได้ เครียดก็ซ่างน่ะ ตัวบ่เครียดนี่เขาก็เอาหรอก ผู้ใดเครียดคนนั้นเป็นทุกข์นั่นน่ะ มันบ่สมควรเลย ก่อนเป็นนาคก็บ่ทันได้หัด บ่ทันได้จัดอิหยังซ้ำ ว่าเคยเข้าวัดบ่แล้ว ว่าซั่น ห่วย ก็มา เอาผ้าแดงเข้าในบ้านโดนแล้ว มันสิอยู่จั่งหั่น มันเป็นจั่งซั่นเด้พ่อ คันขี้ฮ้ายก็ฟังความหมู่ก็ไค เอาพระดีๆ ไปสอนมันขี้ฮ้ายก็เฮ็ดอืดๆ ไผจะไปอยู่นำเนี่ย เพิ่นก็หนีเท่านั้น เอาพระดีๆ ไปเฮ็ดแหน่ เพราะว่ามันเป็นจั่งซั่นเด้ ก็คันว่าขี้ฮ้ายก็หมู่เว้าก็ฟังแหน่ ก็ไค พระดีๆ เพิ่นก็สิไปสอนกัน เฮ็ดอยู่คือเก่าอยู่หั่นจั่งซั่น มันถิ่มไปหั่น สิเฮ็ดจั่งใดเด้ ฮ้ายก็ซ่างมัน มันฮ้ายไปต่อไปที่ซั่น เนี่ยมันมาต่อนี่ โรคระบาดนี่ ตัดไปไว้นี่ เออ จั่งว่าบ่ได้ปล่อยไปนี่ ปล่อยไปเตี้ยม่วนมันเป็นนั่น ก็มีพระ 28 นี่ แล้วก็มีเณร เอา คัดออกเบิ่งนั่น เนี่ยท่านนำจะได้หลายปานใดนั่น องค์หนึ่ง เอาเขียนออก ลบออก องค์หนึ่ง องค์หยัง พระองค์เณร เออ เอา ไปอีก ไปอีก เนี่ยพอมาสร้าง เนี่ยพอมาสร้างเนี่ยมันเป็นขี้ได้นี่เนาะ ขี้จะมาบ่สร้างนี่เนาะ คนฟังบ่คักบ่เสกบ่ซื่อบ่ดีได้นี่ เนี่ยพอมาสร้างเนี่ย ซื่อดีตัว บ่แม่นขี้อะ นี่ก็คือกันนั่นน่ะ นี่ เที่ยวไปเที่ยวมา เหมือนกุดเชียงหมี กุดเชียงหมีอยู่หั่นเนี่ย ก็เลยไปอยู่จนได้ ว่าสิไปสอนให้มันได้คักๆ เป็นตัวขึ้น ก็ยังบ่มีลูกศิษย์พอปานใด เพิ่นว่า มันต่างความคิดเฮาเสียได้ หมู่นี้ ปีนี้บ่มีผู้บวชตั้งแต่คนบ่ นั่น ฮะ ที่มีข้าราชการอยู่ ที่ไม่บวช เป็นหยังเขาจั่งบ่บวชเนาะ คือจั่งบ้านใหญ่บ้านโตอยู่ อันนี้คือซ้ำไปเลี้ยงกุตา นี่เขาได้อยู่เนาะ พระเณรเนาะ ตื่นมื้อเช้ามาก็ไปเลี้ยงกุตา เนี่ย ไปปรารถนาให้ผลมันดี จักดีบ่ดี ก็เฮ็ด เฮ็ดจั่งซั่น บ่ได้เข้าใจไปทางไหนจั่งซั่น คันสิเอาพระจั่งซั่น มันก็พอแต่มันบ่เกิดประโยชน์จั่งหวะ เออ จะให้มันมีส่ำดีกว่า เนี่ย ยังผู้ศีลไปยังไงทั้งกลางพุ้น ยังจักองค์ ฮะ เน้นเด้ พวกพระอาคันตุกะอันนี้มีจักองค์หั่น ยังบ่ทันได้เอาเข้าสำนักนำหมู่ ฮะ ห้าองค์บ่ ไผแหน่ เขามารวมๆ กันวางนี่บ่ รวมกันวางนี่ก็น่าเห็นหน้าเห็นตาบ่กันน่ะ มาจังได๋หั่นน่ะ ก็มาหา หลายชั้นจะได้พอเลย หั่นละ เอา สอบสวน แม่นไผเป็นผู้สอบสวน คำปูนได้สอบสวนแล้วบ่หมู่นี้ มาหึงบ่ได้นี่หมู่นี้ เฮ็ดจังได๋ล่ะ แต่สังเกตว่าตะกี้อยู่นำผู้คน อยู่ เราก็อยู่หั่น มาอยู่นำหลายเดือนนี่บ่พอ นี่ไม่เนี่ย ผมมาเดือน 3 ครับ มาแต่ไส คนนั้นเด้ ฮะ จันทบุรี ยังพอคำลาเลย ตั้งใจอย่างนั้น นั่นก็มาถึงอยู่แล้ว มันถูกเขาออก เอาล่วงไปอีกน่ะ ใน 7 ปีพุ่นนี่เขาตัวไปนี่ นั่น เห็นบ่ ปันนกเจ้ามันมาตัวเอาอันปลาเข็งเนี่ย มันขอนๆ คุ้นๆ เนี่ย มันก็มาว่าที่เนี่ย คนหนึ่งมันก็ตาสว่างพอแฮงเลยเนาะ ห้วย เจ้าเสียมาอยู่อีหยัง น้ำฮ้อนๆ น้ำน้อยๆ เท่านี้ น้ำขุ่นๆ เท่านี้ มื้อใดมันสิแห้งอยู่นี่ มดก็กินตาเจ้าเท่านั้นตั๊ว ไปอยู่นำข่อย ข่อยสิพาไปว่าซั่น บ่อนพุ่นมันบึงบ่อ มันน้ำขวบแดงขวบใจ นู่นทางล่องลอยสบาย ปลาเข็งก็ม่วนแหล้วเนาะ ของอยู่ในน้ำขอดๆ โอ้ย ก็ไปแต่ขอบคุณแล้ว คันสิเอาไปว่าซั่น สิไปจังได๋ บ่มีก็ มันไปบ่ยากดอก ปีกของข้าพระมี เพิ่นว่าปากค่อยๆ คาบ เพิ่นก็บินไปวางใส่หนองหั่นก็มาดอก เอาก็เอาที่ของคนหิวพอแฮงเลยเว้ย พอแต่คาบปุ๊บ มันเวินขึ้นไปย่างขึ้นบ่ มันบ่เอาไปหนองน้ำเย็นๆ ดีๆ บ่ มันไปฉีกกินอยู่พุ่น เนี่ย นี่คือกันเนี่ย คันสิมาเอารับรองเบิดทุกแนวน่ะ จนได้ว่า นี่สิเอาไปหน้าพอก บ่ให้ก็เอา ว่าเนี่ย ห้วย จะมาขอข้อยซั่นน่ะ เอาไปโลด คันว่าบ่ให้ก็เอาเนี่ย ข้อยว่าเขาเมาได้เด้ ตัวมัน เอาไปโลด ไปตัว คาบปลาเข็งเวินขึ้นไปย่างพุ่นเนี่ย ไปเขาก็สับหูสับตาพอแฮงดู นั่น ดีบ่ดีเขาสิจับเข้าคุกซะพุ่นเลยแม่ นี่ เป็นจังซี่นี่ บาดนี้ก็หลบมาแล้ว บาดบ่อยู่บนเพิ่งน่ะ มาอีก จังซั่นเนี่ย นี่มันเป็นจังแถมน้องจังซั่น คันสิไปนำ โอ้ย บ่มีผู้ดูแลวัดวาอารามเท่านั้น ปัจจัยทานมันหมดเบิด บ่มีคนเข้าวัดเข้าวา ไผก็บ่นแซวแซวหาญาทานเนี่ย เพิ่นซั่นนี่ก็ไม้ยาวยาวทนตัว ให้มันเป็นคือกะปูน่ะ เอาปลาเข็งยังกะปูตัวหนึ่งเจ้าบาด มาหลอกเอากะปูอีก บ่ไปไว้เพิ่นนี่ คันไปก็ให้ข้อยเอาคาบ ม้อยคาบว่าซั่นเพิ่นว่า กะปูให้ข้อยคาบคอเจ้านี่ ข้อยจังสิไปว่าซั่น บ่เชื่อใจนี่ นกเจ้าว่ากูสิสู้ได้อยู่นะ ซ้ำนี่เพิ่นว่า ปั๊มมัน คาบขึ้นไปย่างกะปูบ่ว่างเลยเด้ บ่ว่างคอนกเจ้าน่ะ เห็นบ่มันฮ้องบอกเดี๋ยวกอก กอก กอก กะปูฟาดมันจะพรชิดไปได้ก็บอกน่ะ ต้องจำเป็นต้องเอากะปูมาปล่อยบนเก่ามัน แม่นบ่ล่ะครับ ซั่นตั๊วเพิ่น ปัญหามันมีหลายแนวตั๊ว อัน อยากให้พระเจ้าพระสงฆ์ให้ญาติให้โยมให้มันเป็นไป จะแม่นอยากให้ บ่แม่นบ่อยากให้